আঁর নাম মোহাম্মদ আব্দুল মাবুদ, দৌলত গোমস্তার বাড়ি, 1 নম্বর ওয়ার্ড, শফিনগর, 2 নং দোলা ইউনিয়ন, হাটহাজারী, চট্টগ্রাম। আঁর মূল বিষয় লইয়েরে এই সাংবাদিক সম্মেলন গরিবার লাই উপস্থিত অইয়ি, আঁর প্রাণর ভয় অইয়্যে, এই আঁর জাগা সংক্রান্ত বিষয় লইয়েরে। এই বর্তমানে এই আঁর দাদা খালা মিয়া, দুলা মিয়া, আঁই দুলা মিয়ার অলাদ, খালা মিয়ার অলাদ, ইতারা তিন ভাইয়র অলাদ, ইতারা তো যথা বেশি বিধায় আঁরে যে হনো মুহূর্তে 2009 সালত্তুন অইতে আঁরে মারি ফেলাইবার লাই হর। হক খাই এলাত যাই, এতল্লাই বুলি আঁই ভূমিদস্যু ডাকির ইতারারে। ইনর তৃপ্তি গরি, এহন যে হনো মুহূর্তে আঁরে মারি ফেলাইবার লাই, হাডি ফেলাইবার লাই, এবং কি 2009 সালত্তুন অইতে আঁর বিভিন্ন মামলাও গইজ্জি, আঁরে মাইজ্জে যে ধইজ্জে যে থানার মাঝে, ইউনিয়ন পরিষদত, বাড়িত, আচার বিচার বউত কিছু অইয়্যে। এহন ইদানিং মানে বেশি সিরিয়াস দেখা যার যে ক্ষিপ্ত অইয়েরে যে হনো মুহূর্তে আঁর ফ্যামিলিরে, আঁরে এবং আঁর ভাই বেরাদররে মারি ফেলাইবার লাই বুলিয়েরে। যে ওই অনর এক কানি, 1 একর শতক, 1 একর 29 শতক জাগার বিষয় লইয়েরে মানে এই মামলা মকদ্দমা ইন মানে সৃষ্টি অইয়্যে। প্রতি মধ্যে বাড়ির আড়াইল্যা ফাড়াইল্যা অকলে সমাজে বিচার গরি দিতো চাইয়্যি, ইতারা সমাজর বিচার ন মানে, ইউনিয়ন পরিষদে বিচার গরি দিতো চাইয়্যি, ইউনিয়ন পরিষদে নোটিশ দিয়্যি, ইতারা নোটিশ তোয়াক্কা ন গরে এবং হাটহাজারী থানার মাঝে দিয়্যি সহ এই পর্যন্ত আঁত্তে ডকুমেন্ট পত্র, এডে পর্যাপ্ত পরিমাণ ডকুমেন্ট পত্র আছে। আঁরে সাবেক মাইজ্জে যে ধইজ্জে যে ইনর সহ এই পর্যন্ত আঁত্তে ডকুমেন্ট পত্র এডে বেক্কিন আছে। আর দুর্নীতি দমন কমিশনারে এডে পর্যন্ত দরখাস্ত দিয়্যি, ইনর রিসিভ গইজ্জে যে আঁত্তে হবি আছে। আইজ পর্যন্ত মানে ইতারা হনো পরোয়া ন গরের এবং প্রকাশ্য হুমকি দের, আঁরে যে হনো মুহূর্তে মারিলে আঁই প্রাণে বাঁচতাম চাই। এই ইনর কারণে যাইয়ার বুলি আঁর মানে সাংবাদিক সম্মেলন আঁই গরিবার লাই উপস্থিত অই। অবশ্যই এই ডকুমেন্ট আছে, দুবাক। ইতারা যদি হনো কিছু ডকুমেন্ট যদি আঁর বাফরত্তুন, আঁর ফুয়ত্তুন, আঁর দাদাত্তুন খরিদ গরি থাকে, ইতারা পর্যাপ্ত পরিমাণ যদি ডকুমেন্ট দেখাইত পারে যায়, ইতারা লই যাউক, আঁর হনো আপত্তি নাই। আঁর হনো আপত্তি নাই। মতে এহন বর্তমানে আঁর এহন রাতিয়া ঘুম যাইলে যে হনো মুহূর্তে আঁরে কেউ মারি ফেলাইবো যে এবং হাডি ফেলাইবো যে এবং আঁরে যে হনো কিয়া সন্ত্রাসী আইয়েরে মানে আঁরে ইয়া গরিবো, ইতারা বাড়ির মধ্যে পর্যাপ্ত পরিমাণ মানে হুমকি দিয়া আইয়ের। মানে অনারা প্রায় প্রশাসনে সহ এই সমাজর মাঝে যাইয়েরে প্রকাশ্য মানে এডে ফুছ গরিত পারিবো যে নাকি আঁরে এই জিনিসসান মানে আঁই আজি সাংবাদিক সামনে যেন গইজ্জি এক লেবজা পরিমাণ হনো মিথ্যা কথা হই না, ইয়েন অনারা মানে ফিজিক্যাল মানে অনারা জানিত পারিবেন। মানে পয়সাওয়ালা, ইতারা হুমকিওয়ালা এবং সমাজর মানুষর হিসাবে পর্যন্ত মানে হুমকি লাইগ্যে যে এডে যদি ইতারা ঋণর বিষয় লই এরা মাতর দই, ওই মানে কি কেস গরি দিম, মামলা গরি দিম, এরকম হুমকি আইয়ের। এতাল্লাই বুলিয়েরে তারা হুমকির ভয়ে সমাজর মানুষ হয়, মানে কি, কেউ বুঝিত চাইলেও কিন্তু মানে কি, হইতে চাইলেও মানে ন হর। আঁই বর্তমানে চাইজ্জি, আঁই বর্তমানে আঁই প্রাণে বাঁচতাম চাই। এহন আঁই এই হুমকি ধমকি পাইছাম, আঁর হক, আঁর ন্যায্য হক কি নাই পাই। মানে ইয়াকুব আলী, নেজামত আলীর জাগার উদ্দে এহন বর্তমানে আঁরা চলাফিরা গরির। এই পথ সহ পর্যন্ত ইতারা নাডি ফেলাইবার লাই বুলিয়েরে ওই হুমকি দিয়্যে। আঁই এই ইনর লাই বুলিয়েরে আঁই হাটহাজারী থানার মাঝে আঁর চলাচলর ওদিকে চাই আঁই ওই অভিযোগ গইজ্জিলাম। আঁত্তে পর্যাপ্ত পরিমাণ ডকুমেন্ট পত্র সহ আছে। এহন বর্তমানে, এহন ইদানিং এই যে 4-5 দিনর ভিতরে এহন বর্তমানে আঁরে হুমকি দিয়ে যে আঁরে মারি ফেলাইবো, আঁর ফোন নাডি ফেলাইবো, আঁরে কি এবং আঁর ফ্যামিলির সহ পর্যন্ত, আঁর ভাই বেরাদর সহ পর্যন্ত, যে এহনো বুঝি তারা দেশর মাঝে তো বহুত বড় বড় ঘটনা ঘটের। এহন বর্তমানে ঘটনা ঘটার পরে দি অনারা সাংবাদিক বৃন্দ বেক্কুন উপস্থিত অন। আঁই এহন বর্তমানে দেশবাসীর কাছে চাইজ্জি, আঁই মারা যাইবার আগদি যেন আঁই দেশবাসীর আঁই প্রকাশ্য মানে আঁই জানাই দি এবং ফুরে দি প্রশাসনর কাছে দি। এহন আঁর যদি হনো কিছু অঘটন আঁর ঘটে হয়, আঁর ফ্যামিলির ঘটে হয়, সম্পূর্ণ এই তারার ফ্যামিলিও নেই দায়ী। আর যদি হনো মানে প্রাণ নাশর হনো অঘটন কিছু ঘটে যায়, ইতারা বেক্কুনই মানে দায়ী।